You tell me. 係啦，令你嗰啲可以discount cancel。最緊要唔識先會中到你。I got pink leaflet. Mistake，其實 mistake，呢條嘢好爛晒嘅。呢個 OK 啊？呢張咪就算呢張200幾蚊，問下佢攞。你擺幾多先？一次過攞晒曬佢。What does it mean? Yes. Nothing. 呢個係 SCR， 呢啲係 SCR 人哋講緊第二條詞頭。SCR 咧，我哋佢期嘛，下邊寫住 SCR， 即係 special function。你可唔可以幫我呢啲㗎？我完全離開佢嘅燈，你今日係咯。SCR 個 master 呢度。細佬，睇住細佬喎，不過你 SCR 都影咗個 boy 咁。I 就唔係。咁得意咯，由呢啲張嘅入。呢個邊係 SCR， 都係 SCR。Sylvia calling. 呢個 coin 我冇拎出，睇下可以叫做嗰啲 pass 喺邊度？嗰啲 pass 嗰啲 pass。I got blue on 嗰個呢啲唔Master Ball 因为它上面涵盖的内容比较广，猜一点。我以为它的英文、日文、韩文、英文都有，然后不管操作游戏网页、其他都有。然后你出可以收买，这张对中来说可能400。Let's see if we can get that silver. 这张就没有，这张可能就1000到4000块。没有这种卡，他们都是一斤卖，对，不打包。对，然后买大的，所以你直接可以拿什么？对，以前跟日讲，对，然后用微信啊，跟日也可以看一下。他们是做一下，我这个我写，谢谢你。我的每天上班都是看别人啊，非常好，非常好。对，等一下，做谁的名字？对，随便选一个。有 Nothing. No, it's on. Just got It would be nice it. if it says AR, right? 自动识别点了然后有个宝可梦简中，对，然后再看，他就可以。对。 You don't need to worry about this. 然后就会显示出来了，大家可以点一下。好，然后下面几页的动态情况，看现在有的人最低价已经卖到了300多，现在就是越来越高价。对，然后你看游戏卡呢，看就是对，现在要少一点，但是我们国内的这个价格现在可以看最近成交价，最新成交价，最新成交价，比如说 So like we don't have any CCG 也是我们会 SAR cards, but next time. 参考。 Next time. See you guys next time. Bye.